చిన్నారుల ఆరోగ్యం పట్ల తల్లులు ఆందోళన చెందుతుంటారు. ముఖ్యంగా పాలు తాగిన తర్వాత ఒక్కోమారు ఎక్కిళ్ళు వస్తుంటాయి. ఇలా ఎక్కిళ్ళు ఎందుకు వస్తున్నాయో తెలియక నీళ్లు పట్టించడం లేదా పాలు తాగించడం చేస్తుంటారు. ఎక్కిళ్ళు రావడానికి ప్రధాన కారణం బబుల్స్. పాలు తాగే సమయంలో ఎయిర్ నోటి ద్వారా లోపలికి వెళ్ళినప్పుడు బబుల్స్ ఏర్పడతాయి. ఈ కారణంగా ఎక్కిళ్ళు వస్తాయి. అందుకే పాపాయికి పాలు ఇచ్చే సమయంలో మధ్య మధ్యలో బర్పింగ్ చేయాలని వైద్య నిపుణులు సూచిస్తున్నారు. డబ్బా పాలు అయినా సరే మధ్య మధ్యలో ఆపి బర్పింగ్ చేయాలి. అంతేకాదు, పాలు తాగే సమయంలో పాలపీక పూర్తిగా లోపలికి ఉండేలా చూసుకోవాలి. ఎక్కిళ్ళు సహజంగానే కొంతసేపటికి ఆగిపోతాయి. అలా కాకుండా నిరంతరంగా ఆగకుండా ఎక్కిళ్ళు వస్తే వైద్యుడిని సంప్రదించాలని నిపుణులు చెబుతున్నారు.